พระนันทะ เพิ่นว่า ความฮักนี่บ่มีสิ้นสุดนะ และความฮักนี่เฮ็ดให้เป็นทุกข์ และความโศกเศร้าเสียใจบ่มีสิ้นสุด พระนันทะเป็นลูกของพระเจ้าสุทโธทนะ แล้วก็เป็นลูกของพระนางประชาบดีโคตมี ซึ่งเป็นพระนางประชาบดีนี่เป็นแม่เลี้ยงพระพุทธเจ้า เจ้าชายนันทะนี่ มื้อหนึ่งเพิ่นสิแต่งงานกับนางชนบทกัลยาณี ในการที่แต่งงานนี่ เพิ่นก็ได้นิมนต์พระพุทธเจ้ามาฉันภัตตาหารในวัง ในมื้อที่แต่งงานนั่นก็ได้นิมนต์พระพุทธเจ้ามารับภัตตาหารแล้วก็ พระพุทธเจ้าก็รับอาหารอนุโมทนาแล้ว ฉันอาหารแล้ว ก็จะกลับไปยังนิโครธาราม เป็นที่ที่พระเจ้าสุทโธทนะเฮ็ดให้เป็นวัดทุกมื้อ บ่ฮู้ว่าเป็นวัดหรือเป็นหยังก็บ่ฮู้คือกัน แต่ว่าเป็นสมัยก่อนเป็นป่าที่เพิ่นเฮ็ดให้พระพุทธเจ้าพัก ในขณะที่พระพุทธเจ้าฉันเสร็จที่จะกลับวัดนี่ ก็ได้เล็งญาณเบิ่งอุปนิสัยของพระนันทะนี่ เป็นผู้มีอุปนิสัยบารมีแก่กล้าแล้ว สมควรที่จะบรรลุธรรมได้ เพิ่นก็เลยให้อุบายเอาบาตรนะ ให้พระนันทะนี่อุ้มบาตรหรือว่าถือบาตรไปนี่ ไปส่งอยู่คันธกุฎีอยู่นิโครธาราม พอไปฮอดแล้ว พระพุทธเจ้าก็เลยถามว่า นันทะ นันทะ เธอจะบวชหรือ ว่าซั่น พระนันทะนี่ก็ด้วยความนับถือพระพุทธเจ้า แล้วก็นับถือพระพุทธเจ้า แล้วก็ศรัทธานี่ล่ะ ก็เลยบ่ปฏิเสธ ก็เลยได้บวช แต่ว่าบ่ฮู้ว่าไผเป็นอุปัชฌาย์ แต่ว่าบ่แม่นพระพุทธเจ้าบวชให้ พอบวชเข้าไปแล้ว คิดฮอดเมียเนาะ คนกำลังสิแต่งงาน กำลังสิแต่งงาน ก่อนสิออกมา นางชนบทกัลยาณีก็ว่า ให้ฟ้าวกลับมาเด้อนะ สิได้แต่งงานเข้าพิธีอภิเษกสมรส พอได้บวช พอบวชไปแล้ว ผ่านไปหลายมื้อก็เกิดความเศร้าหมอง เพราะว่าคิดฮอดเมีย คิดฮอดว่าสิมาแต่งงาน สิกลับมาแต่งงานก็บ่ได้กลับ ก็ได้บวชก่อน พอหลายมื้อมา พระพุทธเจ้าก็เลยมาเยี่ยมว่าเป็นจั่งใด เป็นอยู่จั่งใด มาบวชแล้ว เพิ่นเห็นผิวพรรณเศร้าหมอง บ่มีออร่า บ่มี คือจั่งแบบว่าเศร้าหมอง คิด มีความกังวลในจิตในใจนี่ล่ะ เพิ่นก็เลยฮู้ว่าเพิ่นคิดฮอด เพิ่นก็เล็งพยานนั่นล่ะ เล็งญาณเพิ่นฮู้ว่าพระนันทะนี่คิดฮอดเมีย นางอันชนบทกัลยาณีนี่ ก็เลยพาไปเที่ยวสวรรค์ ไปเที่ยวนั่งเกิ่งนางฟ้า นั่งสวรรค์นี่ล่ะ พอไปแล้ว ก็มีแต่ผู้งามกว่าเมียเจ้าของเนาะ แล้วว่านางฟ้านี่ก็กายทิพย์ เป็นกายทิพย์ เพราะว่าเมียเจ้าของนี่ก็ยังมี ขนาดคนเฮานี่เป็นมนุษย์นี่ ขนาดอาบน้ำอยู่ก็ยังมีกลิ่นเหม็น กลิ่นกุยเจ้าของอยู่เด้ มันแต่กลิ่นผู้อื่นเด้ บาดพอไปเปรียบเทียบกันกับนางฟ้านี่มันต่างกัน กายทิพย์ก็หอมนี่นะ กลิ่นก็หอมจั่งซี้ ผิวพรรณก็งาม ก็เลยอยากได้ ก็เลยมักนี่ล่ะ ก็เลยไปเที่ยวหาเบิ่ง เที่ยวเบิ่งนางฟ้าอยู่ประจำ พอมื้อหนึ่งมา พระพุทธเจ้าก็เลยว่า ถ้าบรรลุมรรคผลนิพพานนี่ บรรลุอรหันต์แล้วนี่ ถ้าพระนันทามักไผนี่ เพิ่นสิให้มาแต่งงานนำเลย เป็นอุบายของเพิ่นนะ เพื่อว่าให้ปฏิบัติธรรมแล้ว ถ้าบรรลุอรหันต์แล้วนี่ บ่อยากได้ดอกเมีย เพิ่นก็เป็นอุบายของพระพุทธเจ้า พอนั้นแล้วเพิ่นก็เที่ยวไปเบิ่งแต่นางฟ้านางสวรรค์หั่น เพลิดเพลินอยู่หั่น บาดพอมื้อหนึ่ง หมู่ภิกษุทั้งหลายนี่ก็ได้ฮู้ ก็ได้กล่าวขึ้นแบบว่าเว้าขึ้น พากันเว้าขึ้น เว้าขึ้นว่า พระนันทานี่เปรียบเหมือนลูกจ้างว่าซั่น เปรียบเหมือนลูกจ้างก็คือว่ามาบวช บวชแล้วบาดเฮ็ดสมาธิ เพื่อว่าสิได้ไปเบิ่งนางฟ้านางสวรรค์ ไปเพลิดเพลินไปเบิ่ง พอได้ยินแบบนี้แล้ว เพิ่นก็เข้าไป เพิ่นก็รู้สึกละอาย เพิ่นก็เลยเข้าไปในป่าไปปฏิบัติธรรม ปฏิบัติธรรมไป ปฏิบัติธรรม ก็เลยเกิดได้สติระลึกขึ้นมาว่า ความฮักนี่บ่มีสิ้นสุด เฮ็ดให้ทุกข์ เฮ็ดให้เกิดความทุกข์ และความโศกเศร้าเสียใจบ่มีสิ้นสุด พอเพิ่นระลึกถึงแบบนี้แล้ว เป็นคล้ายๆ ว่าเป็นอุทานขึ้นมา คือจั่งพระยสะนี่เพิ่นเห็นอันนางสนมนี่นอนน้ำลายเหือน้ำลายไหล ก็ที่นี่วุ่นวายเนาะ ที่นี่ขัดข้องเนาะ สิจนไปพ้อพระพุทธเจ้า อันนี้ก็สิประมาณเดียวกัน เพิ่นเลยอุทานขึ้นแบบนี้แล้วปุ๊บ เพิ่นก็เลยตั้งใจทำความเพียร จนได้บรรลุอรหันต์ พอบรรลุแล้ว เพิ่นก็เป็นผู้มีอินทรีย์สังวร อินทรีย์สังวรนี่คือสำรวมในอายตนะทั้งหก อายตนะทั้งหกนี่ก็มีตา หู จมูก ลิ้น กาย ใจ เป็นผู้สำรวม เพราะว่าเพิ่นเห็นโทษ โทษของการที่เพิ่นไปเห็นนั่นเห็นนี่มา เห็นไปเที่ยวสวรรค์จั่งซี้ มันเป็นการเพลิดเพลิน ถ้าเว้าในทางปฏิบัตินี่คือว่าเป็นการส่งจิตออกนอก ไปเห็นสิ่งต่างๆ หรือว่าไปเพลิดเพลินนำสิ่งต่างๆ ที่เห็น ที่ฮู้ ได้ยิน ได้ฟังจั่งซี้ ไปแล้วก็ได้กลิ่นจั่งซี้ กลิ่นหอมเด้ เพิ่นว่าเทวดานางฟ้า กลิ่นหอมว่าซั่น ก็ไปเพลิดเพลินไปเที่ยวอยู่จั่งซั้น เพิ่นก็เห็นโทษในการไปเที่ยวไปเพลิดเพลิน ก็เลยเป็นผู้อินทรีย์สังวร พระพุทธเจ้าก็เลยตั้งให้เป็นผู้เลิศกว่าภิกษุทั้งหลาย เป็นผู้มีอินทรีย์สังวร ก็คือการที่เพิ่นบวชมานี่ แรกๆ เพิ่นบ่มีกำลังใจ ก็เป็นอุบายของพระพุทธเจ้าคือกัน บ่มีกำลังใจในการภาวนา ให้ภาวนาไปเบิ่งนางฟ้านางสวรรค์ก่อน เป็นอุบาย บางครูบาอาจารย์ก็ใช้แบบนี้คือกัน เป็นอุบายก่อน พอเข้าไปแล้ว ไปเห็นความจริงแล้ว นางฟ้านางสวรรค์นี่ หรือว่านรกสวรรค์นี่ เห็นโทษ เห็นโทษในการไปเบิ่ง หรือว่าเห็นเหตุต่างๆ ในการไปเกิดเป็นเทวดา หรือว่าเฮ็ดให้เฮาลงนรกไปจั่งซี้ เห็นเหตุ ก็เป็นอุบาย พอเฮาเข้าไปเห็นแล้วจั่งซี้ มันก็เกิดความสลดสังเวช เฮ็ดให้เฮาบ่เฮ็ดในสิ่งที่เป็นอกุศล เฮ็ดแต่สิ่งเป็นกุศล สร้างแต่กุศลจั่งซี้ คือจั่งแต่ครูบาบวชเข้ามาแรกๆ นี่ก็อาศัยตัวนี้ล่ะคือกัน สงสัยคือกันว่าเพิ่นสอนนี่มันเป็นจริงอยู่บ่นะ ความหมายของเพิ่น ก็บ่แม่นว่าบ่เชื่อหรอก แต่ว่าก็ศรัทธาอยู่ แต่ว่าก็มีความอยากรู้ ความสงสัย เพราะเฮาศึกษามา เฮาได้ยินได้ฟังมา ก็เฮ็ดไป ก็พอปฏิบัติไป พอนี่ศึกษาไป มันก็เข้ามาเปรียบเทียบใส่กัน มันก็แม่นคือเพิ่นว่า คือจั่งเวลาเฮาปฏิบัติไปนี่ ที่เพิ่นว่าจิตสงบเพียงแค่ลัดข้อมือเดียวนี่ นี่ก็หาประมาณบ่ได้ เพราะว่าสามารถเปลี่ยนความคิดได้คือกัน จิตสงบ ตะกี้ครูบาภาวนาช่วงแรกๆ จิตสงบเพียงแค่ 5 ถึง 10 นาทีนี่ โอ้ มีความสุขเห็นเด้ ขนาดแค่นิดเดียวนึงเด้นี่ จากเวทนานี่ ภาวนาไปเวทนามันดับไปเลยนะ พอดับไปแล้ว มันคือบาดนี้บ่มีหยัง มีแต่ความรู้สึกรู้อย่างเดียว กายก็บ่มี เสียงก็บ่ได้ยินจั่งซี้ มีแต่ความรู้สึกรู้ ประมาณ 5 หรือ 10 นาทีล่ะ เพียงแค่นิดเดียวเท่านั้น เฮ็ดให้เฮาสงบได้ มีความสุขแบบ ไผฮ้ายไผด่าจั่งซี้ ว่าให้จั่งใดก็บ่สนนะ เห็นนั่นเห็นนี่ก็เป็นธรรมมาเบิด พิจารณาเป็นธรรมเบิด มันพิจารณาไปเองเป็นธรรมเบิด เห็นใบไม้ก็พิจารณาเป็นธรรมได้จั่งซี้นะ เพียงจิตสงบแค่นิดเดียว ก็เป็นอานิสงส์ เป็นแบบ เป็นอานิสงส์ของสมาธิ แล้วก็เฮ็ดให้เฮาเห็นความจริงในสิ่งต่างๆ หรือว่าเฮ็ดให้เฮาเชื่อมั่นในคำสอนเพิ่น ในคำสอนพระพุทธเจ้า ว่ามันเป็นจริง สามารถเฮ็ดได้จริง ผู้ใดปฏิบัติตามเพิ่นได้ก็เห็นตามเพิ่นได้เบิดทุกอย่างคือกัน ก็เริ่มเชื่อ เริ่มฝึกหัดมา แต่ว่าจิตสงบนั่นก็บ่แม่นบรรลุธรรมได้ แค่จิตสงบซื่อๆ แค่จิตที่ตั้งมั่น แล้วก็เห็นทุกสิ่งทุกอย่างเป็นตามธรรมชาติ ก็เข้าใจในธรรมชาติมากขึ้น ในชีวิตมากขึ้น เรื่องบุญเรื่องบาป เรื่องกรรมจั่งซี้ เฮาก็เลยฮู้ได้เข้าใจด้วยตัวตนเอง ผู้ใดเข้าไปเห็นแล้วก็เห็น ก็ฮู้ด้วยตนเอง บ่มีไผเฮ็ดให้กันได้ ผู้ใดอยากฮู้อยากเห็นก็เข้าไปเฮ็ดเอา เฮ็ดเอา ฝึกเอา ผู้ใดเฮ็ดได้ก็เป็นผลของผู้นั้น คือว่าเพิ่นว่า ผู้ใดกินข้าวผู้นั้นก็อิ่มว่าซั่น กินแทนกันก็บ่ได้ คันให้กินแทนกัน กินแทนกันนี่ก็อิ่มแต่ผู้กินแหละ ผู้บ่ได้กินก็บ่อิ่ม บ่ฮู้จักว่ามันแซ่บ มันหวาน มันนัว มันเค็ม หรือมันจางจั่งซี้นะ แต่ผู้ใดอยากฮู้เฮ็ดเอา ก็เป็น แต่ก่อนนี่ก็มักลองคือกัน เฮ็ดเบิ่ง ลองเฮ็ดเบิ่งจั่งซี้นะ ว่ามันเป็นจริงบ่จั่งซี้ คือเพิ่นว่าภาวนาไปแล้วจิตสงบนี่ อยู่ว่าบ่อยากได้มันก็ได้จั่งซี้นะ ที่เพิ่นบอก เพราะว่าจิตเฮาสงบ บ่มีความกังวลเร่าร้อนจั่งซี้ บ่อยากได้หยังก็ได้ แต่กี้ก็ลองคิดเบิ่งนะ ปวดแข้วตอนนั้น ก็เลยนึกขึ้นซื่อๆ โอ้ ถ้าได้สันแนวอ่อนๆ ว่าซั่น คือสิดี มื้อเช้ามา แม่ก็เอามาให้โลด เอาใส่ปิ่นโตมาให้สัน โอ้ ว่าแม่นอยู่บ่ ว่าซั่น ก็บ่ได้อันนี้ดอก อันนี้เป็นสิ่งที่เจ้าของสงสัย ก็บ่ฮู้ว่ามันบังเอิญหรือหยัง ก็บ่ฮู้ พอภาวนาไปอีก จิตมันสงบแล้ว มันสิเห็นแบบเป็นฌานโลกิยะ เป็นสามารถ ผู้ใดเฮ็ดจิตสงบได้นี่ สิสามารถมีอภิญญาได้คือกัน ฮู้อดีต ฮู้อนาคต แต่ว่ามันเป็นโลกิยะ มันก็บ่ถาวร พวกเป็นอำนาจของสมาธิซื่อๆ บ่แม่นบรรลุธรรม มันเป็นหนึ่งในอุปกิเลสคือกัน ในอันวิปัสสนู 10 เฮ็ดให้เฮาหลงไป จนครูบาก็ แต่กี้ก็หลงคือกัน บางเทื่อก็คิดว่าเจ้าของนี่เก่งกว่าครูบาอาจารย์ก็มี ตอนช่วงมันเป็น เพราะว่ามันฮู้เบิด หยังก็ฮู้เข้าใจเบิดทุกสิ่งทุกอย่างเลย พิจารณาธรรม ธาตุสี่ขันธ์ห้านี่ เข้าใจเบิดนะ แต่ช่วงมันเป็นสมาธินี่ บ่ขัดเลย บ่ขัดในคำสอนเลย เข้าใจ พอหยังขึ้นนี่ เข้าใจไปเลย ธาตุสี่ขันธ์ห้าเป็นจั่งซี้จั่งซี้ ขันธ์ห้านี่เป็นภาระ ว่าซั่น เพิ่นก็ว่า เป็นภาระ ผู้ใดแบกผู้นั้นก็หนัก แต่เข้าใจมันก็เข้าใจปึ๊บปึ๊บปึ๊บไปเลย ลองพิจารณา บางเทื่อคิดว่าเจ้าของเก่งกว่าครูบาอาจารย์ แต่ว่าก็มีสติตัวหนึ่งขึ้นมา โอ้ คิดว่า ตอนแรกก็คิดว่าครูบาอาจารย์นี่ โอ้ เพิ่นอยู่จั่งซี้ มันถืกอยู่บ่ เฮ็ดจั่งซี้ถืกอยู่บ่ จั่งซี้นะ แต่ว่าก็มีสติขึ้นมาตัวหนึ่ง ผุดขึ้นมา โอ้ คันเพิ่นบ่มีบารมี หรือว่าบ่มีธรรม บ่มีจิต คุมจิตคุมธรรม เพิ่นก็คือสิอยู่บ่ได้ มันก็ได้สติกลับระลึกกลับคืนมา โอ้ บ่ได้แท้นี่ เฮาคิดผิดนะ เฮาหลง คิดว่าเจ้าของนี่เก่งฮอดกว่าครูบาอาจารย์ เพียงแค่จิตสงบซื่อๆ นี่มันเป็นช่วงแรกๆ ในตำรานี่บอกว่าผู้ที่บ่หลงวิปัสสนูนี่ ก็คือพระอรหันต์สุกวิปัสสกะ เพราะว่าเพิ่นบรรลุไปเลย แต่ว่าถ้านอกนั้นก็สิหลงซะก่อน สิมีหลงซะก่อน แล้วก็ให้ครูบาอาจารย์แนะนำสั่งสอน เพื่อจะให้คลายในตัวนี้ คลายความหลงในตัวนี้ ตะกี้ก็เป็นคือกัน ก็มาได้อุบายนำหลวงพ่อนำแหน่ หรือว่าฟังครูบาอาจารย์นำ เพิ่นก็แนะนำให้จั่งซี้ แต่ก่อนนี่ก็ โอ้ แต่คนสิตายก็ฮู้ได้คือเพิ่นว่านี่ แต่ว่าก็บ่ไปทักดอก แต่ว่าเวลาคนสิตายหรือคนสิหยังซี้ มันไปฮู้ก่อน แต่ว่าก็บ่ได้เว้านำไผ แต่ว่าก็สังเกตเบิ่ง มันแม่นอยู่บ่ สิแม่นอยู่บ่จั่งซี้ เฮาก็ท่าเบิ่ง พอยามมื้อเช้ามา ตายอีหลีเว้ย ตอนแรกเฮาเห็นนี่เป็นคือจั่งศพคน เป็นนิมิตขึ้น แต่ว่ามันพอโดนไปแล้ว ช่วงหนึ่งก็ผ่อน มันก็คลายออก ตัวนี้เป็นอำนาจของสมาธิซื่อๆ มันเป็นฌานโลกิยะ ผู้ใดเฮ็ดสมาธิผู้นั้นก็ได้คือกัน ผู้ใดเฮ็ดสมาธิถึง พิ่นเอิ้นว่าหยังแหละ สมาบัติ 8 อภิญญา 5 เป็นของฌานโลกีก็ได้ แต่ว่าถ้าผู้บรรลุอรหันต์ไปแล้วนี่บ่มีเสื่อมครับ ถ้ายังบ่บรรลุหยังนี่ เสื่อมคือเก่า เฮ็ดได้แต่ก็เสื่อมคือเก่า แค่สูนซื่อๆ มันก็เสื่อมแล้ว แค่ความโกรธเกิดขึ้นนี่ปึ๊บ มันก็เสื่อมเลย นี่ก็เป็นอำนาจของสมาธิ เพราะว่าอันนี้ก็เว้าให้ฟัง เพราะว่าของอันพระอนันทานี่ เพิ่นก็อยู่ด้วย เริ่มแรกเพิ่นก็อยู่ด้วยอำนาจสมาธิคือกัน อาศัยสมาธิ อาศัยบำเพ็ญเพียรสมาธิเป็นกำลังใจในการที่เพิ่นบวชเข้ามา เป็นอุบายพระพุทธเจ้าที่เพิ่นบวชเข้ามา ที่พระอนันทาบวชเข้ามาให้อุบาย เบิ่งนางฟ้านางสวรรค์จั่งซี้ เป็นกำลังใจ พอไปเห็นแล้ว เห็นไปเห็นมาจั่งซี้ เกิดความสลดสังเวชในร่างกายของมนุษย์จั่งซี้ ให้เบื่อ เพิ่นก็เกิดความเบื่อหน่าย เรียกว่าเห็นโทษเห็นภัยในร่างกายของมนุษย์ เพราะว่าขนาดว่างามแล้วไปเห็นนางฟ้านางสวรรค์จั่งซี้ ก็ยังงามกว่าเมียเจ้าของ เมียเจ้าของ พอเพิ่นมาพิจารณากายหรือหยังจั่งซี้ ก็มีแต่ของเน่า ของเหม็นของเน่าจั่งซี้นะ มันก็เกิดความสลดสังเวชใจ นี่ก็เป็นการ เริ่มแรกก็เป็นการอุบาย เป็นอุบายของเพิ่น เพื่อให้เห็นความจริงของชีวิต ความจริงของชีวิตก็คือ จั่งใดร่างกายของเฮานี่มันก็มีแต่ของสกปรก ของปฏิกูล ผมร่างกายจั่งซี้ ผมขนเล็บฟันหนังจั่งซี้ ถ้าบ่ทำความสะอาด มันก็เหม็นก็เน่า แค่บ่อาบน้ำมื้อเดียว เฮาก็ได้กลิ่นเน่าเหม็นกุยเจ้าของเลยเด้ ร่างกายคนนี่เหม็นกว่าสัตว์พุ้นเด้ อันนี้เป็นสิ่งที่เจ้าของเห็นได้กลิ่นมา ได้กลิ่นกับตัวเจ้าของนะ เพราะว่าบ่ฮู้ว่าคนอื่นนี่อยู่ปกตินี่เคยได้กลิ่นเจ้าของบ่นะ พอนี่หายใจออกมานี่มันเป็นกลิ่น โอ้ เหม็น เหม็นกุย เหม็นแบบเหม็นกว่าสัตว์นะ ขนาดว่าหมากุยๆ นี่ โอ้ เจ้าของกลิ่นเจ้าของยังเหม็นกว่าจั่งซี้นะ มันก็ได้เป็นเครื่องข่มจิตข่มใจเจ้าของนี่ล่ะ ก็อาศัยตัวนี้เป็นกำลังข่ม เพื่อบ่ให้หลงเพลิดเพลินในรูป ในรส ในกลิ่น ในเสียง เพิ่นจั่งว่าเป็นผู้สำรวมอินทรีย์ ก็คืออายตนะทั้งหก ผู้ใดมีสติสำรวมในอายตนะทั้งหกนี่ก็คือเฮ็ดจิต เฮ็ดสมาธิก็สิสงบง่าย บ่ฟุ้งซ่าน มีสติ บ่เพลิดเพลินไปนำสิ่งที่เห็น ได้ยิน ได้ฟังต่างๆ บ่มีอารมณ์ทางใจเพลินไปกับสิ่งต่างๆ ที่เราได้ยินได้ฟัง เป็นผู้เฮ็ดจิตสงบได้ง่าย เอา ประมาณนี้ละ